কাচ্চি বিরিয়ানি খাইয়া ছবি আপলোড দিলে সমস্যা নাই, স্যুপ খাইয়া ছবি আপলোড দিলে সমস্যা নাই, এরপরে গ্রিল খাইয়া ছবি আপলোড দিলে সমস্যা নাই। সব সমস্যা অইলো গিয়া ইফতার খাইয়া ইফতারর ছবি আপলোড দিলাইলে। কেন রে ভাই, গরিবে কিলান দেখতো? গরিবে বুলে দেখিলিবো, গরিবে কিলান দেখতো? গরিবর যদি অ্যান্ড্রয়েড ফোন থাকে, তাইলে না দেখতো। হে গরিব মানুষ, হে অ্যান্ড্রয়েড ফোন পাইতো কই? মানলাম কেউর ফোন থাকি ইফতারর ছবি দেখিলিছে, কিন্তু তার কিতা খালি ইফতারর ছবি দেখলে প্রবলেম নি? অউ যে তুমরা সুন্দর সুন্দর ছবি তুলো, অউ যে সুন্দর সুন্দর কাপড় পিন্দে ফাকানিত যাও, অউ যে বিভিন্ন জাগাত গিয়া ছবি তুলো, কক্সবাজার গিয়া ছবি তুলো, সেন্ট মার্টিন গিয়া ছবি তুলো, এত তার কষ্ট অয় না নি? ইফতারর ছবি দেখলে তার কষ্ট অই যিবো, আর ইতা দেখিয়া তার কষ্ট অইতো না। বুঝলাম না আসলে, ই কি থিওরি এ তুমাতার? যেটা ইতা কইন না নি যে অউ ইফতার খাইয়া ছবি আপলোড দিলে গরিবর প্রবলেম অইতে, ইতা দুনিয়াত তার কুনু প্রবলেম নাই। তারার প্রবলেম অইলো গিয়া অউ যে তুমি ইফতার খাইয়া ইফতারর ছবি আপলোড দিলাইছো, অউ যে ইফতার খাইয়া তুমি লেখিলছো ইফতার খাওয়া ডান, অউটাত অইলো গিয়া তারার প্রবলেম, আর কুনু প্রবলেমও নাই তারার। তারার প্রবলেম অইলো তুমি ইফতার ডান ইখান লেখলায় কেনে। তারা যে অবায় হবায় যায়, অতা ডান, অতা ডান, আউটিং করে, ইতাত কুনু প্রবলেম না, ইতা গরিবে দেখলে প্রবলেম না। তুমি ইফতার খাইয়া ইফতার ডান লেখিলিছো, ইতাত তারার প্রবলেম অইগেছে। তুমি ইফতার খাইয়া ইফতারর ছবি আপলোড দিলাইছো, তুমি ফ্রেন্ড অকলরে লইয়া ইফতার খাইছো দেখিয়া ইফতারর ছবি আপলোড দিলাইছো, অখন তখন তারার প্রবলেম অইগেছে। হায় রে দুনিয়া, ইতা যে কি অবস্থা অইবো।